อุ๋งอิ๋งทำแบบนี้ได้ยังไง ต่อหน้าคนเรือนหมื่น หลาน้อยอุ๋งอิ๋งเฮ็ดหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ แฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง สู่ผู้สู่คนเด้อครับเด้อ มาพ้อมาพบกันครับพี่น้อง กับช่องไทยศรีเกษ แชนแนล มื้อคืนเป็นจั่งใดแน่น้อ หลาน้อยอุ๋งอิ๋ง ทีมงานชาวคณะสาวน้อยเพชรบ้านแพง ไปเล่นอยู่ทางก้ำพุ้นครับ จังหวัดนครพนม อำเภอบ้านแพง พี่น้องมิตรหมอแคน แฟนหมอลำนี่ โอ้ย มื้อคืนนี่ถือว่ามาหลายแฮง เจ้าภาพเจ้าการเจ้างานบอกว่าขายบัตรไปกว่า 8,000 ใบ เป็นงานการกุศลของประธานห้างครับ มีเหล่าอินฟูมากันมากหน้าหลายตา หลาน้อยอุ๋งอิ๋งครับ มื้อคืนนี่ หลังจากที่ออกคอนเสิร์ต ป๊าด พี่น้อง มิตรหมอแคน แฟนหมอลำ ให้เบิ่งภาพบางส่วนครับนี่ แฟนคลับ FC แย่งกันครับ แย่งกันหยังครับ แย่งกันเอาเงินให้นี่ครับนี่ พากันแย่งกันเอาเงินใส่ไม้ใส่มือ จนหลาน้อยอุ๋งอิ๋งได้เฮ็ดแบบนี้ครับ บอกขออีกแหน่ ขออีกจักเพลงแหน่ เก็บทิปยังบ่ทันเบิด จนเต็มตะกร้า พี่น้องมิตรหมอแคน แฟนหมอลำนี่ ยัดใส่มือให้ นี่แหละครับ อุ๋งอิ๋ง โตจริงเสียงจริง เฮ็ดได้จั่งใด ทำแบบนี้ได้อย่างไร ถือว่าเป็นศิลปินครับ หนึ่งเดียว แห่งวงการหมอลำหนึ่งเดียวในโลก ได้ทิปได้มาลัยทุกมื้อ บ่เคยขาด พี่น้องมิตรหมอแคน แฟนหมอลำ ให้ความฮัก ให้ความแพง มื้อคืนแสดงฮอดตี 3 เนาะ ลาวๆ นั่นครับ เพราะว่าเดินทางไกล จากนครพนมลงไปพู้นทางก้ำบัวขาว กาฬสินธุ์ พี่น้องมิตรหมอแคน แฟนหมอลำนี่ มื้อคืนนี่มาอย่างอุ่นหนาฝาคั่งครับ เจ้าภาพเจ้าการเจ้างานนี่เลยครับ ได้ถ่ายรูป หลังจ่ายเงินเป็นที่เสร็จสรรพเรียบร้อยนี่ครับนี่ นี่คือประธานห้างเนาะ ผู้เพิ่นเป็นเจ้าภาพเจ้าการเจ้างาน ใกล้ชิด บ่มีสัญญงสัญญา หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC บ่เฮ็ดให้ผิดหวังครับ สำหรับหลาน้อยอุ๋งอิ๋ง มิตรหมอแคน แฟนหมอลำนี่ โอ้ย ให้การต้อนรับอย่างเต็มที่ เบิ่งภาพนี่ครับ ลาวมีรอยยิ้มส่ำใด เอาเงิน เอาเงินใส่มือให้หลาน้อยอุ๋งอิ๋ง ยิ้มอย่างมีความสุข สมกับว่าเทพีแห่งโชคลาภ สมกับเป็นเทพีแห่งความสำเร็จ สมกับเป็นยา หลาน้อยอุ๋งอิ๋งเป็นยารักษาจิตใจ ให้กับมิตรหมอแคน แฟนหมอลำ โดยเฉพาะผู้มีอายุ ได้เบิ่งได้แยงหลาน้อยอุ๋งอิ๋งแล้วมีความสุข เจ็บเป็นเอ็นอุ่นอยู่ ก็ดีขึ้น บางคนส่วงเซาไปก็มี ย้อนว่าเบิ่งหลาน้อยอุ๋งอิ๋ง เบิ่งแล้วจั่งใดว่าซั่น เบิ่งแล้วมีความสุข เบิ่งแล้วมันลืมโรคลืมภัย ลืมความเจ็บปวดต่างๆ หลายคนครับที่เอาเงินมาให้หลาน้อยอุ๋งอิ๋ง ย้อนว่าดีขึ้นส่วงเซาจากโรคภัยไข้เจ็บ ย้อนความเชื่อของเพิ่นนี่ล่ะ เพิ่นเชื่อเนาะ สิเว้าให้ไอ้คนอื่นเชื่อก็บ่ได้ เพิ่นเชื่อของเพิ่นแนวนี้ ต่างคนต่างเชื่อครับ มีความเชื่อมั่น มีความเชื่อถือ แต่หล้าน้อยอุ๋งอิ๋งนี่ถือว่าเป็นศิลปินหนึ่งเดียว ที่มีคนมากมายหลายคนให้ความเคารพ ให้ความศรัทธา ให้ความเชื่อถือ ให้ความเชื่อมั่น ในตนในตัวหล้าน้อยอุ๋งอิ๋ง อย่างผู้มีอายุที่ลาวมาหาหล้าน้อยอุ๋งอิ๋ง บางคน โอ้ย ตื่นเต้นจนสั่น เฮ็ดโตบ่ถืก ได้มาพ้อโตจริงหล้าน้อยอุ๋งอิ๋ง หลายคนครับแล่นกอด หลายคนหอมแก้ม เพราะว่าหยังครับ หล้าน้อยอุ๋งอิ๋งนี่บ่ได้ถือเนื้อถือโต ไปตามตลาดตะลี่นี่ แฟนคลับเอฟซีขอถ่ายรูป แฟนคลับเอฟซีขอกอด ขอบาย ก็ให้จับให้บายให้กอด บางคนลอยหอมแก้มก็มี ย้อนความฮัก ย้อนความแพงนี่ละ เพิ่นจั่งอยากหอมเนาะ ถือว่าเป็นขวัญใจมหาชนอีหลี สิ่งที่หล้าน้อยอุ๋งอิ๋งเฮ็ดต่อหน้าคนเรือนหมื่น นั่นก็คือหยังครับ นั่นก็คือการสร้างความสุข การเอนเตอร์เทน การเว้าการจาของหล้าน้อยอุ๋งอิ๋ง เฮาสิเห็นเปลี่ยนแปลงไปตามสถานการณ์ หล้าน้อยอุ๋งอิ๋งนี่เก่งขึ้น ในการหยังครับ รักษาสถานการณ์ ณ เวที ณ ปัจจุบันนี่ถือว่าเอาอยู่ เอาอยู่หน้าเวทีแล้ว กล้าเว้า กล้าเจรจา นี่ล่ะครับ ความสามารถกับประสบการณ์มันสอนให้คนเก่งขึ้น ประสบการณ์นั่นคือการเรียนรู้ถึงความผิดพลาด หล้าน้อยอุ๋งอิ๋งก็เกิดจากความผิดพลาดครับ นำมาแก้ไข นำมาปรับปรุง นำมาพัฒนา จนถึงปัจจุบันนี้ เฮาสิเห็นในหลายๆ สิ่ง ในหลายๆ อย่างนี่ หล้าน้อยอุ๋งอิ๋งพัฒนาขึ้น เก่งขึ้น พัฒนาขึ้นหลาย สมกับเป็นต้นแบบ สมกับเป็นแม่แบบของเด็กน้อยรุ่นใหม่ๆ ที่เอาหล้าน้อยอุ๋งอิ๋งนี่เป็นต้นแบบ ต้นแบบแห่งความสำเร็จ ต้นแบบแห่งการวางตัววางตน นี่คือต้นกล้า นี่คือต้นแบบที่ดี ณ ยุคปัจจุบัน เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม